వెల్కమ్ టు పూర్ణ ఫార్మ్స్ అగ్రికల్చర్ ఫ్రెండ్స్. మీరు చూస్తున్న ముర్రా గేదెలు అమ్మకానికైతే ఉన్నాయి ఫ్రెండ్స్. మరి ఇక్కడ వీళ్ళు అడ్రస్ వచ్చేసి ఆంధ్రప్రదేశ్ తూర్పుగోదావరి జిల్లా రాజమండ్రి జగ్గంపేట దగ్గర ఫ్రెండ్స్. వెంకటరమణ డైరీ ఫామ్ వాళ్ళు వీళ్ళ దగ్గర 365 రోజులు అందుబాటులో అనేది సూడి గేదెలు ఉంటాయి, డెలివరీ అయిన గేదెలు కూడా ఉంటాయి ఫ్రెండ్స్. మరి వీళ్ళ దగ్గర పాల విషయానికి వస్తే రోజు మీద 12 నుంచి 18 లీటర్ల మిల్కింగ్ కెపాసిటీ ఉన్న గేదెలు అయితే ఉంటాయంట అందుబాటులో. మరి రేటు విషయానికి వస్తే 80,000 నుంచి 1,20,000 వరకు ఉంటాయట. 80,000 to 1,20,000 ఫ్రెండ్స్. మరి పాలకు మాత్రం గ్యారంటీ ఉన్న గేదెలు అయితే వీళ్ళ దగ్గర సప్లై చేయబడునని చెప్పారు. వీళ్ళు అందుబాటులో ఉంటాయన్నారు ఫ్రెండ్స్. మరి మీకు ఎవరికైనా కావాలనుకుంటే వీళ్ళ అడ్రస్ వచ్చేసి తూర్పుగోదావరి జిల్లా రాజమండ్రి జగ్గంపేట వెంకటరమణ డైరీ ఫామ్. వీళ్ళ నెంబర్ వచ్చేసి వీరబాబు 9948457045. సెకండ్ నెంబర్ వచ్చేసి 9391309232. ఈ 2 నెంబర్లో ఏ నెంబర్కైనా ఫోన్ చేసి వీళ్ళ దగ్గర ఇంకా రేటు విషయాలు ఇంకేమైనా మీకు సందేహాలు ఉంటే వీళ్ళ దగ్గర క్లియర్గా మాట్లాడుకోవచ్చు ఫ్రెండ్స్. మరి వీళ్ళ దగ్గర ట్రాన్స్పోర్ట్ అవైలబుల్ కూడా ఉందంట. 365 రోజులైతే అవైలబుల్ ఉంటాయంట. మంచి నాణ్యత కలిగిన గేదెలను అందుబాటు ధరల్లో మీకైతే వెంకటరమణ డైరీ ఫామ్ వాళ్ళు అందిస్తామని వాళ్ళు చెప్పడం జరిగింది. ఇంట్రెస్ట్ ఉన్న రైతులు కానీ కొత్తగా డైరీ ఫామ్ పెట్టాలనుకునే ఫార్మర్స్ కానీ వీరిని కాంటాక్ట్ చేసి ఇంకేమన్నా వివరాలు కావాలంటే మీరు నేరుగా వారితోనే మాట్లాడండి ఫ్రెండ్స్. మరి కొత్త వాళ్ళు కానీ మన ఛానల్ ఫస్ట్ టైం చూస్తుంటే కింద ఉన్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ప్రెస్ చేయండి. ఇలాంటి వీడియోస్ మీకు రెగ్యులర్గా నోటిఫికేషన్గా రావాలంటే పక్కలోనే బెల్ ఐకాన్ ఉంటుంది, అది కూడా యాక్టివేట్ చేస్తే నేనే వీడియో అప్లోడ్ చేసినా మీ వరకు నోటిఫికేషన్గా వస్తుంటాయి. సో ఫ్రెండ్స్, మరి వీడియో అయితే ఇంతే. నెక్స్ట్ వీడియోతో మళ్ళీ కలుద్దాం. Hey,